산속으로 머리 감고 완전하게 떠나버렸대. 목소리가 박상민 목소리 그대로 나오는데 이 곡 뒤에 지금 오케스트라 반주가 들어가 있거든요. 근데 표가 안 난다니까. 이 오케스트라 반주가 보이기 시작한다니까. 그래서 내가 이걸로 그냥 바이올린 몇 개밖에 안 되네. 목소리. 그러고 가사 전달력이 떨어져요. 뭐라고 얘기하는지. 지금도 그렇다니까. 우리가 가사를 알고 있으니까 괜찮지. 자, 여기로 갑니다. 뭐라고 얘기하는 거 정확하지 않습니까? 그리고 베이스. 여기는 날씬한데 뜰로 뭐 이게 펼칩니다. 저 소리가 그지 맺히지가 않는다니까. 저기는 땅만 펼치는데 그냥 시끄러워요. 이렇게 차이가 난답니다. 파노라마처럼 소리가 들릴 겁니다. 앞에서. 이 오케스트라 확실하게 보인다는 거죠 이제.